나는 당신의 고통의 바닥을 없는 걸로 뒤집어줄 순 없지만 거기서 끌어올려주고 싶습니다. 도망가지 마. 넌 내 옆에 있어줘. Can't be touched by no one. I like to see him try. 꽃잎으로라도 넘지 않다라고 바닥에 닿기도 전에 사라져버려. 어쩌면 당신의 나무에서 지는 꽃들은 숨에서 바라보는 남자도 끼워줘. 처음 나뭇잎 하나가 그랬던 것처럼 날개로 떨어지고 있는지도 모릅니다. 그게 쌓이고 쌓여서 온전히 내 몫이라고 감당하겠습니다. 너는 날 보내줘야 되는 사람이야. 괜찮다고 해. 나를 보낼 땐 쓸쓸해하지 마. 놓기 싫고 안 보내고 싶고 못 볼 거라고 생각하면 돌아버릴 것 같은데 어떻게 나한테 괜찮으라고. 그냥 나를 소멸해. 그래요. 그럼 그렇게 돼봐요. 너 얼마 전에도 죽을 뻔했잖아. 나한테. 미쳤어. 네가 괜찮다고 하지 않으면 내가 너무 많이 놀랐잖아요. 무섭잖아. 당신은 내가 돌보는 거니까. 그렇게 지옥 바닥에 있어야 되면 내가 들어가 주죠. 내가 그 사람이 돼줄게요. 나를 죽여요. 무적거리다 죽어도 할 수 없다는 마음으로 옆에 있는다고 약속했습니다. 이게 연약한 인간일 뿐인 내가 온 힘을 다해 지금 하고 있는 사랑입니다. 그냥 붙인 성 어때? 돌아오는 거죠. 기다리고 있어. 이제 아무것도 안 남았어요. 우리 사장님 이제 정말 못 오시나 봐요. 꽃은 다 사라지지 않았다. 아직 남아있는 것이 있어. 장만호 씨, 빨리 와. 나 이제 좀 불안해져. 사라져버릴 꽃잎으로만 남는 건 너무 슬프니까. 당신이 사라지게 두진 않을 겁니다. 그래도 망설여지는 건 좋아하는 사람이라서입니다. 믿으라고 했잖아요. 뭐든 다 됩니다. 당신 거니까. 구찬성, 내가 한 가지는 약속할게. 난 1300년이나 묵었어. 내가 만약에 그 다리를 건너게 되면 많은 것들이 사라지겠지만 마지막까지 너는 지킬게.